นี่ก็คือองุ่นที่เราเก็บมาเมื่อกี้นะคะ เก็บไม่เยอะหรอก เก็บแต่พอกินเนาะพี่น้องเนาะ สวัสดีค่ะทุกคน วันนี้ช่อง AJ Channel เป็นวันหยุดนะคะ เราจะเจอกันทุกวันหยุด จะพาไปเก็บองุ่น แล้วก็พาไปดูผักรอบๆสวนบ้านเรานะพี่น้องเนาะ บักเขือเทศ บักเขือกะติดลูกแล้ว องุ่นเฮานำพี่น้อง ไป ทางพี้ ไปเลยค่ะ ทุกคนดูนี่ค่ะ องุ่นมันสุกจนมันเน่าแล้วค่ะ เราไม่มีเวลาเก็บอะค่ะ เรามัวทำแต่งานกันนะคะ เดี๋ยวเรามาตัดองุ่นกันนะคะ เราจะไปเก็บจากตรงนี้นะคะ เพราะว่าไม่มีคนถือกล้องให้ ก็เลยจะต้องตัดเอง พี่น้อง เว้าไทยมันเป็นขัดขัดคอจังได๋บุ เว้าลาวเนาะ เก็บพวงนี้พี่น้อง โอ้ย มันเน่าหมดแล้วแหม เบิ่ง เน่าไหมพี่น้อง นี่ค่ะ องุ่น แล้วก็ไปเลือกลูกออกเนาะพี่น้องเนาะ ชิมก่อน หวาน หวานมาก มันก็จะมีลูกที่มันเสียแล้วนะคะ ลูกมันเสียแล้วก็บ่เอาหรอกพี่น้อง เฮาก็กินตั้งแต่ลูกที่มันยังดี แต่หวานแฮงพี่น้อง หวานหวาน แล้วเราเก็บกันต่อนะคะ มา ต่อค่ะทุกคนคะ Baby cat เราไปดูฝั่งทางนี้กันค่ะ ปะ ต่อด้วยพวงนี้ค่ะทุกคน ใบมันหลายจ้ะ เหลียวบ่เห็นนะ เอ้า นี่ค่ะ หวานนะคะพี่น้อง หวานหวาน หวานมาก เก็บค่ะ เย้ องุ่นบ้านเราปลูกเองค่ะ นี่ค่ะ อันนี้ยังบ่ทันได้สุกหลายพี่น้อง แต่ว่าก็เก็บออกมาโลด เดี๋ยวมันสิเน่า ให้มันมาสุกข้างนอก หวานแฮง ตายตาย เบิ่งพวงนี้จ้ะ หวาน องุ่นค่ะ สิพาไปเบิ่งทางนี้พี่น้อง ทางนี้ดกดกไป พี่น้อง เบิ่ง คืออยากให้พวกเจ้าเห็นบ่องนี้ค่ะพี่น้อง เบิ่ง ไหลตั้งแต่พี้ขึ้นมาจ้ะ หะพื้นนั่นนี่พี่น้อง พุ้นน่ะ เพีย โอ้ย องุ่นเฮา เนี่ย เราจะมาเด็ดชิมกันสักลูกสองลูกนะคะ เอาลูกไหนดี เราจะ โอ้โห เยอะมาก เนี่ยค่ะ เบิ่งพี่น้อง หลายแฮง ก็มีเจ้าแมวเหมียว ก็มีเจ้าแมวเหมียว เจ้าเหมียวตัวนี้มันตามไปตลอดเลย เชส come here เชส เชส Hello นางฮู้จักความ ฮู้จักความพี่น้อง พุ้นน่ะ โอ้ย ดกคักพี่น้อง อ่ะ ซิมจักลูก ซิมจักลูก เก็บมาซิม เอาลูกไหนดี เก็บมาชิมพี่น้อง ก็จะแห้งเลยพี่น้อง ดกแฮงเนาะ คือดกมากค่ะ ดูดิ ดกจริง สิพามาเก็บบักเขือ บักเขือไปตำบักหุ่งนำพี่น้อง นูตัดใบมันออก เพราะว่าใบมันหลาย มันมีแต่หมากล่ะจ้ะ เหมือนต้นเหลืองๆ เนาะ แต่ว่าลูกมันดกมากนะคะ ขอบอก ลูกดกมาก เราจะเอาลูกแบบประมาณเนี้ยค่ะ ไปใส่ส้มตำ เราจะตำแตงกุ้งสดกินวันนี้ ตามด้วยมะเขือด้วยค่ะ มะเขือเรา มันติดหมากแล้วเด้พี่น้อง เห็นบ่ เนี่ยค่ะ มันติดลูกหมดแล้ว ภูมิใจมากเลยค่ะ ปลูกมะเขือติดลูกเองค่ะ ที่ประเทศอังกฤษค่ะ อังกฤษค่ะ ต้นนี้ดกดกพี่น้อง เด็ดใบมันออกก่อนนะ ต้นนี้ด้วยค่ะ ต้นนี้ก็ติดลูกแล้ว ต้นนี้ก็ติดค่ะ เนี่ย มะเขือเรา แล้วทีนี้เราก็จะไปเก็บมะเขือฝั่งทางนู้นนะคะ มาตำส้มตำกินต่อค่ะ ไปเรา นี่ค่ะ มะเขืออีกส่วนหนึ่ง มะเขือเทศอีกส่วนหนึ่งพี่น้อง อันนี้มันเป็นมะเขือเทศไทยจ้ะ มันจะเก็บมะเขือเทศไทยไปตำ เราไม่เอาลูกใหญ่ เราไม่อยากได้ลูกใหญ่ใส่ เราอยากได้ลูกแค่นี้แหละ ใส่ แบบนี้ใส่ เนี่ยค่ะ มะเขือเรา มื้อนี้พามาซมผักสวนครัวแล้วพี่น้อง ว่างหลาย สีสดมากค่ะ มะเขือเทศเราค่ะ เบิ่งบัดนี้พี่น้อง มาเบิ่งบักอึ บักโคแจ็คค่ะ เอ้า ถืกเก็บ นี่ค่ะ เมื่อคืนเมื่อวานพี่เจ๊มุกเขาเก็บไปแล้ว นี่เหลือลูกหนึ่ง บักฟัก บักฝรั่ง บักอิหยังเกาะ บักบวบฝรั่งพี่น้อง มันดอกมัน อ่อมแซ่บแท้เด้นี่พี่น้องเอ้ย อ้าว เบบี้แคทนี่ตามมาอีกแล้ว เบบี้แคท เบบี้แคทอี เชส เข้ามา ตำส้มตำกับพี่อังมา เอาอีกสักลูกก่อนพี่น้อง เอาลูกนี้ ไป เราได้ตำส้มตำกันแล้วพี่น้อง ไปดูคลิปต่อไปค่ะ คลิปทำกับข้าวกันเนาะพี่น้องเนาะ อันนี้เป็นมะเขือเทศเชอร์รี่ค่ะ ดกมากเลย ดู ดกแฮงพี่น้อง เป็นปุ่มเป็น อันนี้ตำบักหุ่งแซ่บเลยพี่น้อง กินเล่นก็แซ่บนะ อันนี้บักเขือหนูอีกส่วนหนึ่ง มีแต่ใบดอก อันนี้งามแต่ใบ คลิปนี้ก็ฝากไว้เพียงเท่านี้แหละค่ะพี่น้อง ต้นแอปเปิลเรา พี่นี่เก็บไปแล้ว นั่นกำลังแก้มสีแดงจ้ะ คลิปนี้ก็ฝากไว้เพียงเท่านี้นะจ้ะ ไปเบิ่งคลิปต่อไป คลิปกินตำแตงกันเนาะพี่น้อง ขอบคุณค่ะ บ๊ายบาย